Chapter 13. Παρεῖσαν δέ τινις ἐν αὐτῷ τῷ Καιρῷ ἀπαγγελλόντες αὐτῷ περὶ τῶν Γαλιλαίων, ὧν τὸ αἷμα Πίλατος ἐμίξεν μετὰ τῶν θυσιῶν αὐτῶν. Καὶ ἀποκριθεὶς ὁ Ἰησοῦς εἶπεν αὐτοῖς· Δοκεῖτε ὅτι οἱ Γαλιλαῖοι οὗτοι ἁμαρτώλοι παρὰ πάντας τοὺς Γαλιλαίους ἐγένοντο, ὅτι τοιαῦτα πεπονθάσιν; Οὐκί, λέγω ὑμῖν, ἀλλ᾽ ἐάν μὴ μετανοεῖτε, πάντες ὡσαυτῶς ἀπολέσθε. Ἢ ἐκείνοι οἱ 18, ἐφ᾽ οὖς ἐπέσεν ὁ πύργος ἐν τῷ Σιλωὰμ καὶ ἀπεκτείνην αὐτούς; Δοκεῖτε ὅτι οὗτοι ὀφειλεταὶ ἐγένοντο παρὰ πάντας ἀνθρώπους τοὺς καθοικοῦντας ἐν Ἱερουσαλήμ; Οὐκί, λέγω ὑμῖν, ἀλλ᾽ ἐάν μὴ μετανοεῖτε, πάντες ὁμοιῶς ἀπολέσθε. Ἔλεγεν δὲ ταύτὴν τὴν παραβολὴν σῦκειν εἶκεν τις ἐν τῷ ἀμπελῶνι αὐτοῦ πεφωτιουμένην, καὶ ἦλθεν ζητῶν κάρπον ἐν αὐτῇ, καὶ οὐκ εἶρεν. Εἶπε δὲ πρὸς τὸν ἀμπελούργον· Ἰδοὺ 3 ἔτη ἔρχομαι ζητῶν κάρπον ἐν τῇ σοῦκει ταύτῃ, καὶ οὐκ εὑρίσκω· ἐκκόψον αὐτήν, ἵνα τί καὶ τὴν γῆν καταργῇ. Ὁ δὲ ἀποκριθεὶς λέγει αὐτῷ· Κύριε, ἄφες αὐτὴν καὶ τοῦτο τὸ ἔτος, ἕως ὅτου σκαψῶ περὶ αὐτὴν καὶ βαλῶ κόπρια. Κἀν μὲν ποιήσῃ κάρπον, ܐδ᾽ μήγε εἰς τὸ μέλλον ἐκκόψεις αὐτήν. Ἦν δὲ διδασκὼν ἐν μία τῶν συναγωγῶν ἐν τοῖς Σάββασιν, καὶ ἰδοὺ γυνὴ ἦν πνεῦμα ἑκοῦσα ἀσθενείας ἐτῇ 18, καὶ ἦν συγκουπτοῦσα καὶ μὴ δυνούμενη ἀνακούψαι εἰς τὸ παντέλες. Ἰδὼν δὲ αὐτὴν ὁ Ἰησοῦς προσεφώνησεν καὶ εἶπεν αὐτῇ· Γύναι, ἀπολελούσαι τῆς ἀσθενείας σοῦ. Καὶ ἐπιθήκεν αὐτῇ τὰς χεῖρας, καὶ παρακρίμα ἀνορθώθη καὶ ἐδοξάζειν τὸν Θεόν. Ἀποκριθεὶς δὲ ὁ ἀρχισυναγωγὸς ἀγανακτῶν ὅτι τῷ σαββατῷ ἐθεραπεύσεν ὁ Ἰησοῦς, ἔλεγεν τῷ ᾠκλῷ· 6 ἡμέραι εἶσιν, ἐν αἷς δὲ ἐργαζέσθαι· ἐν ταυταῖς οὖν ἐρχόμενοι θεραπευέσθαι, καὶ μὴ τῇ ἡμέρᾳ τοῦ σαββατοῦ. Ἀπεκριθεὶ οὖν αὐτῷ ὁ Κύριος καὶ εἶπεν· Ὑποκριταὶ, ἑκάστος ὑμῶν τῷ σαββατῷ οὐ λυεῖ τὸν βοῦν αὐτοῦ ἢ τὸν ὄνον ἀπὸ τῆς φάτνης καὶ ἀπαγαγὼν ποτιζεῖ; Ταύτην δὲ θυγατῆρα Ἀβραὰμ οὖσαν ἦν ἐδέσιν ὁ Σατανᾶς ἰδοὺ 18 ἐτῇ, οὐκ ἔδε λυθῆναι ἀπὸ τοῦ δεσμοῦ τούτου τῇ ἡμέρᾳ τοῦ σαββατοῦ; Καὶ ταῦτα λεγόντος αὐτοῦ κατησκούνοντο πάντες οἱ ἀντικείμενοι αὐτῷ, καὶ πᾶς ὁ ὄχλος ἐχαίρεν ἐπὶ πᾶσιν τοῖς ἐνδόξοις τοῖς γινόμενοις ὑπ᾽ αὐτοῦ. Ἔλεγον δέ τινι· Ὁμοία ἐστιν ἡ βασιλεία τοῦ Θεοῦ, καὶ τίνι ὁμοιώσω αὐτήν; Ὁμοία ἐστιν κοκκῷ σιναπέως, ὃν λαβὼν ἀνθρώπος ἐβάλεν εἰς κῆπον ἑαυτοῦ καὶ ἐύξησεν, καὶ ἐγένετο εἰς δένδρον μέγα, καὶ τὰ πετεῖνα τοῦ οὐρανοῦ κατεσκήνωσεν ἐν τοῖς κλάδοις αὐτοῦ. Πάλιν εἶπεν τίνι ὁμοιώσω τὴν βασιλείαν τοῦ Θεοῦ; Ὁμοία ἐστιν ζυμῇ ἣν λαβοῦσα γυνὴ ἐνεκρούψεν εἰς ἀλιυροῦ σατὰ τρία, ἕως οὗ ἐζυμώθη ὅλον. Καὶ διεπορεύετο κατὰ πόλεις καὶ κώμας διδασκών, καὶ πορείαν ποιούμενος εἰς Ἱερουσαλήμ. Εἶπε δέ τις αὐτῷ· Κύριε, ἦ ὀλίγοι οἱ σωζόμενοι; Ὁ δὲ εἶπεν πρὸς αὐτούς· Ἀγωνιζεσθε εἰσελθεῖν διὰ ταῖς στένοις πύλαις, ὅτι πολλοὶ λέγω ὑμῖν ζητησοῦσιν εἰσελθεῖν καὶ οὐκ εἰσκούσουσιν. Ἀφ᾽ οὗ ἂν ἐγερθῇ ὁ οἰκοδεσπότης καὶ ἀποκλείσῃ τὴν θύραν, καὶ ἀρξεῖσθε ἔξω ἑστάναι καὶ κρουεῖν τὴν θύραν, λέγοντες· Κύριε, Κύριε, ἀνοῖξον ἡμῖν. Καὶ ἀποκριθεὶς ἐρεῖ ὑμῖν· Οὐκ οἶδα ὑμᾶς πόθεν ἐστέ. Τότε ἀρξέσθε λέγειν· Ἐφάγομεν ἐνώπιον σοῦ, καὶ ἐπίομεν, καὶ ἐν ταῖς πλατείαις ἡμῶν ἐδίδαξας. Καὶ ἐρεῖ· Λέγω ὑμῖν, οὐκ οἶδα ὑμᾶς πόθεν ἐστέ· ἀποστῆτε ἀπ᾽ ἐμοῦ, πάντες οἱ ἔργεταί τες ἀδικίας. Ἐκέ ἐστι ὁ κλαύθμος καὶ ὁ βρύγμος τῶν ὀδοντῶν, ὅταν ὄψεσθε Ἀβραὰμ καὶ Ἰσαὰκ καὶ Ἰακὼβ καὶ πάντας τοὺς προφήτας ἐν τῇ βασιλείᾳ τοῦ Θεοῦ, ὑμᾶς δὲ ἐκβαλλόμενους ἔξω. Καὶ ἥξουσιν ἀπὸ ἀνατολῶν καὶ δυσμῶν καὶ βόρρα καὶ νότου, καὶ ἀνακληθήσονται ἐν τῇ βασιλείᾳ τοῦ Θεοῦ. Καὶ ἰδοὺ ἔσεν ἔσχατοι οἱ ἔσονται πρῶτοι, καὶ ἔσεν πρῶτοι οἱ ἔσονται ἔσχατοι. Ἐν αὐτῇ τῇ ἡμέρᾳ προσῆλθον τίνες Φαρισαῖοι λέγοντες αὐτῷ· Ἐξῆλθε καὶ πορευοῦ ἐντεῦθεν, ὅτι Ἡρῴδης θέλει σε ἀποκτείναι. Καὶ εἶπεν αὐτοῖς· Πορευθέντες εἴπατε τῇ ἀλλοπεκῇ ταύτῃ· Ἰδοὺ ἐκβάλλω δαιμόνια καὶ ἰασεῖς ἐπιτελῶ σήμερον καὶ αὔριον, καὶ τῇ τρίτῃ τελειοῦμαι. Πλὴν δέ με σήμερον καὶ αὔριον καὶ τῇ ἐκόμενι πορευέσθαι, ὅτι οὐκ ἐνδέκεται προφητεῖν ἀπολέσθαι ἐξὸ Ἱερουσαλήμ. Ἱερουσαλὴμ, Ἱερουσαλήμ, ἡ ἀποκτενοῦσα τοὺς προφήτας καὶ λιθοβολοῦσα τοὺς ἀπεσταλμένους πρὸς αὐτήν! Ποσάκις ἠθέλεσα ἐπισυνάξαι τὰ τέκνα σου, ὃν τρόπον ὄρνις τὴν ἑαυτῆς νοσείαν ὑπὸ τὰς πετρούγας, καὶ οὐκ ἠθελήσατε. Ἰδοὺ ἀφιέται ὑμῖν ὁ οἶκος ὑμῶν ἐρημός. Λέγω δὲ ὑμῖν ὅτι οὐ μὴ με ἰδῆτε, ἕως ἂν ἥξῃ ὅτε εἴπητε· Εὐλογημένος ὁ ἐρχόμενος ἐν ὀνόματι Κυρίου.